잠깐만요.
그래도 올라와지던데요. 어디로 가세요? 어디 가세요? 네. 거기를 어디 가시는 여기로 내려가는 거지. 아이고, 잘 들렸네. 아이고, 저 어머니 우리 한참 가야 돼. 서울 서울 가신다고? 거예요? 내려가시면 저기 어디 쪽으로 가시나요? 서울 가신 건지 어디 모르겠어요. 나 혼자 가다가 잃어버려가지고 엄마 나 엄청 슬펐어. 따뜻하면서 시원해. 아니 여기 너무 분위기가 좋네. 나중에 그런 식으로 맞춰요. 방이 차가지고. 잠깐만. 아니, 여기 아닌데?